ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណគឺខ្ញុំសម្រាប់ថាចំពោះខ្ញុំសម្រាប់ចិត្តមិនទៅបោះឆ្នោតទេព្រោះថាហេតុអីព្រោះខ្ញុំមិនមែនជាសមាជិកគណៈបកប្រឆាំងហើយគណៈបកណាមួយដែរប៉ុន្តែខ្ញុំបានឃើញនៅយុទ្ធនាការមួយបើបងប្អូនខ្មែរអាចជាភ្លេចហើយយុទ្ធនាការគេឲ្យដើររុះរើផ្លាស់ថាមិនគ្រូជាតិពេលខ្ញុំធ្លាប់ខ្ញុំស្លុតខ្ញុំតក់ស្លុតមែនតើហើយដល់ពេលនេះសូមបងប្អូនរំលឹករឿងហ្នឹងឡើងវិញបើបងប្អូនបើសិនជាខ្ញុំហ្នឹងទៅបោះឆ្នោតមានន័យណាខ្ញុំគាំទ្រឲ្យមានរបបប្រជាធិបតេយ្យនៅកម្ពុជាទី1ទី2បើសិនជាខ្ញុំទៅបោះឆ្នោតខ្ញុំនឹងគាំទ្រខ្ញុំនឹងគាំទ្រឲ្យមានជំនអន្តរជាតិទោះអ្វីជាមួយកណ្ដាលច្រើនដល់ច្រើនក្នុងសុខខ្មែរបើខ្ញុំទៅបោះឆ្នោតមានន័យថាខ្ញុំនឹងគាំទ្រឲ្យមានការឯកភាពមានការឯកភាពអបញ្ញាការបោះសង្គមព្រមដែននានាតំបន់នឹងប្រទេសកម្ពុជាយើងនិងប្រទេសយួនចំណុចសំខាន់របស់ខ្ញុំហើយមួយទៀតបើសិនជាខ្ញុំទៅបោះឆ្នោតមានន័យថាខ្ញុំចូលរួមគាំទ្រក្នុងការអនុម័តច្បាប់ពេញជាតិដែលគេធ្វើតរហោប្រហែលថ្ងៃមុនរឿងរ៉ាវជាច្រើននេះបញ្ហានៅកម្ពុជាបើយើងទៅបោះឆ្នោតមានន័យថាយើងគាំទ្រនូវរបបប្រជាធិបតេយ្យហើយយើងគាំទ្របន្តទៅមានរបបប្រជាធិបតេយ្យនៅកម្ពុជាតែអ្វីមិនអាចដោះស្រាយបានទេបើមិនជាយើងមិនមានការផ្លាស់ប្ដូរហើយបើយើងទាំងអស់គ្នាមិនធ្វើពហិការមិនទៅបោះឆ្នោតតែនឹងចំណុចហ្នឹងបងប្អូនទាំងអស់ក៏ជាថាអញ្ចឹងតែប៉ុននឹងការបោះឆ្នោតប្រជាពលរដ្ឋខ្មែរនៅក្នុងស្រុកជាង3លានអ្នកនេះមិនមែនថាអ្នកគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិទេពេលហ្នឹងធ្វើឲ្យអ្នកគ្រប់គ្រងគណៈបក្សប្រជាជនពីមុនមកក៏ធ្លាប់បោះឲ្យគណៈបក្សសង្គ្រោះជាតិឥឡូវហ្នឹងធ្វើឲ្យគាត់រីរេចិត្តធ្វើឲ្យគាត់រីរេចិត្តមានន័យថាម៉េចធ្វើឲ្យគាត់រីរេចិត្តទៅបោះឬមិនទៅបោះអញ្ចឹងពួកគាត់និយាយតតគ្នាគាត់ថាគាត់ត្រូវទៅបោះហើយដើម្បីកុំឲ្យគេលៀសពួកគាត់ប៉ុន្តែគាត់អត់ពេញចិត្តទេបាទសូមអរគុណទោះនេះជាទីមត្រីយើងមើលតកតនៅប្រធានបទរបស់យើងវិញគឺថាយើងចែកអំពីប្រធានបទថ្ងៃនេះគឺថាការកតាបកិច្ចរបស់ប្រជាប្រដ្ឋក្នុងការសម្ដែងជោគវាសនារបស់ប្រទេសជាតិជាដំបូងទៅបង្គំសូមជម្រាបសួរព្រះអង្គតកតងទៅនឹងកតាបកិច្ចរបស់ប្រជាប្រដ្ឋនឹងហើយនឹងប្រជាប្រដ្ឋសកម្មនៅក្នុងសង្គមនឹងតើយ៉ាងម៉េចខ្លះទៅដែលហៅថាជាប្រជាប្រដ្ឋសកម្មដែលនឹងចូលរួមនឹងក្នុងការសម្ដែងជោគវាសនារបស់ប្រទេសជាតិរបស់ព្រះអង្គអូចន្ទនពូញោមសក្តិយាបានលើកចំណុច3សំខាន់ប៉ុន្តែញោមលើក2មកគឺកតាបកិច្ចសកម្មប៉ុន្តែអាត្មប្រធានមួយទៀតឲ្យ3គឺសិទ្ធិនៅណាក្នុងករណីនៃការសម្រេចជោគវាសនាប្រទេសជាតិរបស់ជាតិសាសន៍មួយគឺសិទ្ធិហើយនិងកតាបកិច្ចរបស់ពលរដ្ឋនេះចាំបាច់បើសិនជាពលរដ្ឋបោះបង់កតាបកិច្ចនិងបោះបង់សិទ្ធិឬក៏អោយអ្នកដទៃដកសិទ្ធិរបស់ខ្លួនទៅប្រើជោគវាសនាជាតិស្ថិតនៅលើបុគ្គលណាមួយដែលចាប់ចែងសិទ្ធិរបស់យើងដូច្នេះយើងម្នាក់ម្នាក់បោះបង់សិទ្ធិអត់ត្រូវឯងហើយមុននឹងឈានដល់ប្រធានបទទាំង3ចំណុចសំខាន់នេះអាត្មាចង់ទាញយកពីទូនីតិពលរដ្ឋសកម្មមកបកស្រាយឲ្យញាតិញោមបានយល់ក្នុងកលៈទេសៈដ៏លំបាកគឺបញ្ហាជាប់គាំងនយោបាយនៅក្នុងប្រទេសជាតិយើងនេះអាត្មាមើលឃើញពលរដ្ឋសកម្មដូចញោមពីខេត្តតាកែវអំបញ្ញមិញជាគំរូល្អហើយញាតិញោមដែលចូលចិត្តតាមដានស្ដាប់ព័ត៌មានទទួលបានព័ត៌មានសង្គមហើយចែករំលែកបន្តនោះជារឿងចាំបាច់របស់ពលរដ្ឋសកម្មពលរដ្ឋសកម្មការងារចម្បងរបស់ពួកគាត់គឺទទួលបានព័ត៌មានព្យាយាមចង់ដឹងចង់ឮពីបញ្ហាស្រុកទីរបស់គាត់ទី2គឺពួកគាត់ចូលរួមសម្រេចចិត្តក្នុងការបោះឆ្នោតឲ្យគណៈបកណាមួយដែលគាត់ពេញចិត្តទី3គឺពលរដ្ឋសកម្មត្រូវតែហ៊ាននិយាយនៅអវ័យដែលជាភាពចន្លោះប្រហោងនិងខ្វះខាតរបស់ថ្នាក់ដឹកនាំប្រទេសជាតិគាត់បើមិនជាពលរដ្ឋហ៊ានធ្វើកិច្ចការទាំងអស់នោះអ្នកដឹកនាំអត់ដេកទេអត់សុពឹកសុពន់ទេអត់ខ្ជិលទេពីព្រោះពលរដ្ឋទីសកម្មជាងអ្នកដឹកនាំដូច្នេះសូមអោយញាតិញោមជនរួមជាតិខ្មែរទាំងមូលនឹងបន្តទូនីតិជាពលរដ្ឋសកម្មតទៅទៀតបើមិនជាយើងធ្វើជាពលរដ្ឋដែលសុពឹកសុពន់ខ្ជិលច្អូសមិនខ្ចីដឹងឮព័ត៌មានមិនយកចិត្តទុកដាក់នឹងការជ្រើសរើសរអ្នកដឹកនាំល្អមិនព្យាយាមសម្លឹងមើលចំណុចខ្វះខាតរបស់អ្នកដឹកនាំប្រទេសទេយើងផ្ដល់ឱកាសឲ្យអ្នកដឹកនាំប្រទេសនឹងធ្វើអីតាមអំពើចិត្តហើយសូមកុំស្ដីបន្ទូលថាយើងមានមេដឹកនាំអាក្រក់កុំស្ដីបន្ទូលថាយើងមានមេដឹកនាំនឹងមិនល្អពីព្រោះមេដឹកនាំវាចេញមកពីមនុស្សមិនល្អដែរដូច្នេះក្នុងកលៈទេសៈប្រជាជនកម្ពុជាបច្ចុប្បន្នពលរដ្ឋខ្មែរជាពលរដ្ឋល្អដែលហ៊ាននិយាយការពិតអាត្មាសូមអោយញាតិញោមជនរួមជាតិខ្មែរទាំងអស់គ្នាក្រឡេកមើលទៅ
ដល់ល្អគឺបណ្ឌិតគំរូនិងកំរសម្រាប់ជាតិយើងគឺគុណធម៌របស់លោកបណ្ឌិតកែមលីលោកឧត្តមបណ្ឌិតកែមលីបើទុកណាគាត់បានដឹងថាការឡើងវេទិកាអាស៊ីសេរីម្ដងម្ដងគឺជាការប្រឈមនៅអាយុជីវិតហើយគាត់លើកថាក្នុងការនិយាយម្ដងម្ដងគាត់មិនសន្មត់ថាជីវិតគាត់បានរស់ហើយប៉ុន្តែគាត់ថាជាកាតព្វកិច្ចដ៏ចាំបាច់ជាកាតព្វកិច្ចរបស់ពលរដ្ឋសកម្មដូច្នេះយើងមានមេរៀនល្អអាត្មាមិនមែនចង់ជំរុញឲ្យញាតិញោមគ្រប់គ
ដើម្បីកុំអោយអ្នកណាម្នាក់ខ្លាយទៅជាសន្លោកកោដោយសារគាត់ដឹងរឿងខ្មែរនឹងវាច្រើនហើយគាត់និយាយមានអែងចឹងដើម្បីកុំអោយអ្នកណាម្នាក់ខ្លាយទៅជាសន្លោកកោអាត្មាក្តីខ្ញុំជួនចាត់បុតក្តីកុំអោយទៅជាមនុស្សសន្លោកកោសូមអោយញាតិញោមនឹងជួយចែករំលែកមកជ្រុងជាពុរុសកម្មអានឹងបានមិនអោយមនុស្សម្នាក់ខ្លាយទៅជានិយាយរឿងគ្រប់យ៉ាងហើយអ្នកស្ដាប់ខ្លះថាចេះគ្រប់យ៉ាងតែឯងដូចមោទនភាពពីដូចក្អឹតកតោមពីដ
ក្នុងបេះដូងរបស់យើងនេះជាកលៈទេសៈដែលត្រូវរំលឹកទី1ក្បែរដល់ថ្ងៃខូពីឆ្នាំរបស់លោកបណ្ឌិតទី2ការស្លាប់របស់លោកបណ្ឌិតដើម្បីប្រជាធិបតេយ្យហើយការបោះឆ្នោតដោយប្រជាធិបតេយ្យយើងគិតថាវាអត់កើតមានទេក្នុងឆ្នាំ2017ប៉ុន្តែជាពេលវេលាដែលយើងត្រូវរំលឹកវីរភាពរបស់គាត់នឹងសម្រេចធ្វើដំណើរនៅលើមាគាមួយដែលកើតបានបន្សល់ទុកឲ្យពួកយើងច្រើនពោះវាត្រឡប់មកនឹងចំណុចទី2គឺកតាបកិច្ច กระตับปกเกจรบพรวดคือกาชิรุหรือมีดำเนินหนึ่งเฮยปันเตกระตับปกเกจนี่เวดเดอร์ตู้ตันติมหนึ่งซิดคือกาสำเร็จจัดตบบอชโนดจังกาสำเร็จจัดตบบอชโนดมันเมนเชียกระตับปกเกจเตียงสร้องรบพรวดเตะเบอร์เพย์ตะลือติดตะเพียบฉบับรถถาถมลุยหนึ่งฉบับบอชโนดในบริเวณเชียนจักรกัมพูชาก็ปันเตวิเชียสติอัตรองจันโดยนี้เฮยเดล อาตมาบานมือเคยเนี่ยอยู่ใบกันไหนไปจับบอลคอมปรังกันเรียมปวดรวดระบบคลูนทาออยตะบอชโนดเบอร์ปวดรวดนามมันตะบอชโนดไปชมมุกนังกาเจ็บกุกเจ๋วะปวดรวดนามมวยมันตะบอชโนดไปชมมุกนังกาอดอัตตะสัญญาณมันบานตะตูลสมบทอาเปียปีเปียหรือลิขิตเปล่ากานามมวยเดลปนอลออยด้อยรถทับปีบาลเชียปีเซ็กคือเสวะสาธารณะจูนดอยไปเยี่ยมปวดรวดเต้าจะไม่นี่ธรรมะคือทารถทับปีบาลเต้เดลยวนจะหล่อมเต้ารถทับปีบาลบานแจ้งจับบับนามมวยกลมนัด នៅក្នុងច្បាប់កម្ពុជារដ្ឋធម្មនុញ្ញនិងច្បាប់បោះឆ្នោតជាកតាបកិច្ចចម្បងហើយឬនៅប៉ុន្តែអាត្មាមើលឃើញថាការបោះឆ្នោតនិងការទៅចូលរួមបោះឆ្នោតជាសិទ្ធិរបស់ពលរដ្ឋបើការបោះឆ្នោតជាសិទ្ធិរបស់ពលរដ្ឋសូមមេត្តាកុំបន្តគម្រាមពលរដ្ឋតទៅទៀតក៏ប៉ុន្តែចំណុចនេះអាត្មាសូមទាញឲ្យដៃចំណែកជាទីសិទ្ធិហើយនឹងកតាបកិច្ចសូមញាតញោមប្រើប្រាស់កតាបកិច្ចក្នុងន័យទី1គឺយើងហ៊ានសម្រេចចិត្តថាអ្
ពលរដ្ឋសកម្មប៉ុន្តែទន្ទឹមនឹងការបំពេញកតាបកិច្ចរបស់យើងបានល្អលុះត្រាតែយើងមានជំរឿសល្អណាចុះឥឡូវតែយើងមានជំរឿសល្អសម្រាប់យើងបំពេញកតាបកិច្ចក្នុងនាមពលរដ្ឋហើយនៅហើយបើយើងមិនបានតបឆ្នោតតែយើងបាត់បង់កតាបកិច្ចក្នុងនាមជាពលរដ្ឋដែលជាអ្នកសម្រេចជោគវាសនាជាតិដែរឬទេអាត្មាអត់ប៉ះពាល់ដល់កតាបកិច្ចទេ ទន្ទឹមនឹងនោះទេសូមញាតិញោមប្រើប្រាស់សិទ្ធិដែលជាច្បាប់ធម្មជាតិបានចែងតាំងពីថ្ងៃកើតរហូតដល់ថ្ងៃស្លាប់មនុស្សម្នាក់ៗកើតមកត្រូវរស់ស្មើភាពគ្នាមានសេចក្តីថ្លៃថ្នូរគ្រប់គ្រងដោយច្បាប់ហើយច្បាប់ទាំងអស់នេះវាបានជំរុញនឹងការពារឲ្យពលរដ្ឋគ្រប់គ្នារបស់ប្រទេសមួយៗប្រើប្រាស់សិទ្ធិហើយសិទ្ធិក្នុងការសម្រេចចិត្តទៅបោះឆ្នោតនេះ មានអត្តន័យនិងមានខ្លឹមសារដល់ខ្លួនឯងសង្គមនិងប្រទេសជាតិទាំងមូលអញ្ចឹងបើថ្ងៃ25 9កក្កដាញោមទាំងអស់គ្នាដែលជាពលរដ្ឋរួមជាតិនិងរួមប្រទេសនៅក្នុងព្រះរាជាណាចក្រកម្ពុជារបស់អាត្មាបើសិនជាមើលឃើញថាមិនមានជំរឿសម្រាប់ជ្រើសរបស់ញាតិញោមដែលជំរឿសល្អទេមេត្តាបំពេញកតាបកិច្ចធ្វើពហិការរក្សាមរាមដៃ ក្លីនហ្វីងเกอร์ណាកុំអោយប្រឡាក់កុំអោយប្រឡាក់ដោយគ្រឿងស្មូកគ្រប់ឥឡូវទឹកខ្មៅឥឡូវមិនមែនជាការតំណាងអោយអំពើយុត្តិធម៌និងភាពត្រឹមត្រូវនៃការបោះឆ្នោតនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាទេ
ึกเมาเชื่อลวกมาเรียมใดทั้งไงมาพีปมบุญกะกระดาปีปวนดาวผมใบคือเจี๊ยตึกอัปละเดินปูตึกอัปละอัปเมนตึกเมนตึกเมาปละได้ดำใบแต่นางทายืงบานเปล่าประสิทธิ์ยืงบานผมปิงกระตาปะเกยยืงตะตูบานมีเดินเมลอบชนะโดยเสร็จเติมตรงยุติรู้เมนเจงเตะเบย์เชื่อลวกตึกเมาอ้อยมาเรียมใดเมาชนะปีปวนดาวผมใบเมียนในสมาหนึ่งเกลื่อนตัวชวนพนักกะอ้อยอานามัดจับสังเกตอ้อยบอร์ติมารู้เนาปมุยแคบานจับสังเกตให้ช่วยเกิมโตรอ้อยชวนปไตกาปันตอปุ่งเถื่อกาอนามัดฉบับพรมแดนอ้อยกรุบบอริโบที่กรุกาบอชนอตปีเปื้อนดับผมมุ้ยดับดับผมใบลมมจับบอริโบบานเจ็ดสับเพริโดยเชียงเตรียมหนึ่งบอชนอรุ้ยกีพรังบอปุ่งกูนพรมแดนอ้อยรุ้ยปุ่งกัดรถทับปีบาลทำไมกีหนึ่งเถื่อฉบับอนามัดฉบับบอปุ่งกูนพรมแดนอ้อยรุ้ยเจริญทาโปได้ยื่นบัตรเฮยโดยชนะเบอร์ปนได้ปนด้อยอ้อยมาเรียมได้ยื่นประหลาดตึกเมาประกอบหน้ายื่นหนึ่งบัดบองให้มันเติมแต่บัดบองสิทธิหนึ่งบัดบองตึกใดปนเดชยื่นบานรวมจุ่มเนยเกื่อมตัวรู้ชวนปุไดกาได้เปล่าประสิทธิยื่นจุ่มนูยื่นผมพลายตึกใดยื่นโดยปิงบริบูโดยใช้จุ่มโฮระวังเงียบโยมขนมเลียมเชียบปุรุษเดิมไปสำไรเจ็ดหนึ่งเปล่าประกาศตะปะเกิดขนมเลียมปุรุษเปียกกาจีเรื่องจำบองเปียกกาจีเรื่องจำใบตีมวยแดนละสมานเยธาจีเรื่องจำใบยื่นมันตัวตูดหมอบะปีชวนปุไดกาได้เปล่าบอชนอตลับเละบอชนอตเฮยบางปนเรือเนี่ยดติบอชนอทเฮยบัดได้ปูอ้อยปูเกิดรงครัวต่ำเนี่ยเกิดจะรุ่งปูเกิดอ้อยคลายต่อยจีสตรอปูวัดอัสสะเรื่องมวยเต็ดบะสั้นเจี๊ยปูเกิดบางคลายจีสตรอปูวัดอัสสะเฮยเกิดวิลโมวัยปูรถอ้อยปูรถรงปูเฮงสะกดบางคลายคลุ้นต่อยจีโอกระติจวนฉันยังเห็นรุ่งมนุษย์ต้องอ้อนน้องอ้อยคลายต่อยจีโอกระติจวนยังเรียกสาเจียปูรถละอ๋อเจียปูรถได้เมียนจมโฮธรรมสมเจียอุติหอสมอญญมือกันรู้ปูปฏิได้เมียนมมนองจองโยตึกได้ยังปุยนเถื่อปฏิกรรมปีมาสั่งมังไงมันติดเถื่อโรหดดอนปรีตเฮียนกีสมัยจัดดอกเอาสระตึกพเนกบอกกับพลึงจอลจะร่วมปฏิกรรมจมูกหนึ่งปวดกี้ปันแต่จะนึกนิสมอ้อยปวดระบกแม่ยื่นเถื่อกันรู้ให้ปังหันต่ออยู่เทียปรีตเฮียนมันเตรดิสกาต้องอัตราโยจมโฮมือไอ้มือกันรู้ระบกปุ๊ได้กีจังบานได้ยื่นเนาะกีเฮียนเธอเรื่องล้อสันทับปฏิเฮียนยื่นปันแต่วิจิรึงอากาศสั่งหนึ่งกาสสดายมุ้ยได้ปรีตเฮียนมันเตรดิสการระบบพันธุ์ขมายิงมันบานโชนเอาขนมจุ่มโฮเติมเต้าหนึ่งกาเปียปรนภิบตึกใดระบกหลุนจุ่มเรือได้ล้อเมียนตาปุรุษประปรากตาปะเกยมันตะบอชนอดังไห้เดลไอเตียงอารมปุเนี่ยเดลเหมือนยวลปีปัญหาจิตนึกอ้อยเกิดมวยโจรุ่งจับได้กับมวยปุยยิงจระปุกนะเอาคนฟังฟังเมียนกาปัญโยกระบกบายนะโดยเฉพาะเมียนทางการจังโดยเฉพาะลูกวีปีตะเกาสำเร็จเลยยังจับมนหนึ่งมันติดนึกก่อนเลือกบานเลือกปีจะมาจันโน้นโดยเฉพาะเมียนทางการในได้คือปัญหาขั้นกาบอชนอตนั่นก็ท่าโดยเจียกอมโทรในระบบรายการกอมโทรนาการอ่านวัดฉบับไอเซนเซนเกตในเจียแฮตพอลมาจำนวนป้องบันเลิกปีระดับเพียบระบบโลกในการในเจียประวัติศักดิ์ดาวโลกเฮียนในเยียให้เอาไว้เราป้องประดาวสำคัญในเป็นในตะคลายเจียประวัติศักดิ์ก็คือท่ากาตามด้านงานการสักปอดเหมียนใบยังเบอร์หลงปีสกรรมแบบเพียบโลกในการในเมื่อท่าโลกก่อเจียนสาวเชียวเนี่ยอ่านจานเนี่ยสับจานเนี่ยสราวจีดูจานโดยฉะนั้นโดยโลกดังจานคลายจีประสักกรรมตัวใบจีการในเย่บอกโลกเอาไปเพียบบอกโลกดังจะบ้าท่าไปชมการบัดมองสีบัดกระดอยตัวโลกเฮียบัดถอยประทานได้เฮียนในเย่การปิดในครองสังคมได้ปัญหาสำคัญนำไปคลายจีประสักกรรมเอาไว้ดังนั้นจับบ้านมายุกธาป้องบำบัดไทม์ท่ามนุษย์คลายจีประสักกรรมคือท่าเธอเมกตาปกจีบแล้วเมกตาปกเกย์หันซึ่งระบอกโคลนเตียบจังกระทากตาปกเกย์โดยป้องเมียนธราติกาไม่ท้ากระทาจะไปถ่ายยศไปสัตย์ให้เดี๋ยวจะไปตามกันยังถ่ายเมียนจุ่มเรือดอลออเทียดจุ่มเรือดอลออเนี่ยเป็นได้ดอลปองเมธาในกาธาถ่ายเกย์กาบอชนาเดซาแต่ปีจีบรอดนั่งขึ้นเมียนจุ่มเรือดอลออแล้วก็ยานาบัดขนาดให้จุ่มขึ้นเมียนจุ่มเรือตีมุ้ยขึ้นจุ่มเรือดอลออกลายปีจุ่มเรือดอลออนั่งเทียดเอาไว้กล้าได้ท่าปีจีบรอดขึ้นเมียนจุ่มเรือดอลออสำหรับกาบอชนาในไปทำหมดเลยขนาดที่นั่นปู่ยมสักระยะหนึ่งยศยมเนี่ยสดับวิจุอาศิสไรเจตทำไมมันนองติดแต่ธรรมะสันฉันเรียนโปอมปีจุ่มรื้อละอ้อคือสันดาวดอลคณะคณะปะในยุบายกันนะแต่ขนมคณะปะเตียงมาพี่ตัวตูลบานเบ็ดดงปีปูรถประมาณตัวตูลบานกาเกิมโตรประมาณเพริ่ยเฮ้ยเตอเนี่ยในยุบายเตียงมาพี่คณะปะนั่งอ่ะมือเคยปีชันเตี้ยนึงเจตนาระบอปูรถขมายเฮริเน่าเตอบ่มนองท่อมระบอปริเชปูรถขนมชนามปีปูนเราผมใบนี่ก็จองบานเอ้ยกันนะเฮ้ยปูรถเดลเฮียนเฟอร์
ผมปิ้งตู้ในที่กระตับกระตับปกติบางปุ๊กคือกระจองบานกาพลับดูใช้กาพลับดูเต่าพลับดูโดยสันติวิธีอาหึงซาตามเยี่ยสันเลชนอดให้สันเลชนอดติดซอสคือตัวแต่เมียนกันนะปะเชียดตำนางอ้อยชันเตี่ยปวดให้ปุ๊กคือไอ้บอชนอดบานก็ปันเตไอ้แล้วยื่นอัดเคยเมียนจุ่มรื้อนาเดลออสันรับปวดเตกันนะปะเดลเชียกันนะปะตำนางอ้อยชันเตี่ยปวดเชียงใบเลียนดอกนงบริจีนจากกัมพูชาเราบ้านปุกกันไหนดอกสิบเจ๋งขนาดเหมือนเมนตรมแต่ผมพลายขณะปะหนึ่งผมพลายเนี่ยกันนางเราปุกกดปนัดเตดอกสิบเนี่ยได้เชี่ยตำนางชันเตี่ยเราปุกกดเตโดยฉะนั้นก็อ่อนเมียนตำนางเตโสมเย็นยมมีตาทั่วกาปิจารณาจุ่มน้อยมุ้ยเดลธรรมาจองอ่อนเย็นยมตรีปิจารณาบ่สันเชี่ยเย็นยมตัวตูลโยรบอกอวิเดลเหมือนปิ้งชัดกาประปรารบยืนก่อนน้าแต่มันเป็นเจ็ดระหดดันจ้องไปจอบในกาประปรานั่งให้เงียบโยมือเคยทากันนะปะกันนายไปจีจวนกรรมไปเชียร์ไปจะบ่อนนี้เกิดอ่อนเมียนออกาแก่คลุนเต้ส้มเตียงอุติหอยเจงการเปียอนัตติมุ้ยจะเกิดเธอเกราะไปเฮลึงอนัตติปรามเต้แต่อนัตติปีหนึ่งอนัตติมุ้ยอนัตนาได้เกิดเธอเกราะเชียงอนัตติปีเธอเกราะเชียงอนัตติมุ้ยจังขนงเทระเวเลียนในกากันนายว่ากันนะปะไปจีจวนปีมวยอนัตเต้ามวยอนัตกันแต่เกราะเต้าเกราะเต้าเฮ็ดโดยชนะให้ได้เจตนาหนึ่งชันเตี่ยรบปุรุษเมฆนองปฏินั้นอัดจังเนาจมุยหนึ่งกันนะปะหนึ่งตีเตวิจินนายปีให้ไปยื่นเปรียบเทียบอนัตตีบุญหนึ่งอนัตตีพรำกาไวปุรุษกรอยบอชนอดให้อเมียนสำลับปุรุษเตปันแต่อนัตตีพรำชนะปีเปิ้ลดอกใบบอชนอดให้เงือบเนากระบาลขนองเงือบเนาเพลาเวงเสียงปันแดงแจงพิพิสมเบงดอกปุรุษให้จ้องอนัตนิกูแต่เชียปีลเวเลียละอ้อสำหรับรถทับบิบาลแก่คลุ้นโดยได้ลู่ในยุโรปไตรเคลือบแต่ในเยทางงูตึกดอกเอลเกาะสมุทรโลกเจาะปั้นแต่ไอ้เล่าเวียจุลปีลเวเลียเวียจุลจังโกดแก่เลงบานปรีบานโดยลานทะเลหนึ่งขนมจังหกพนุไม้ทะเลลือฉันรักพนุไม้ตุบจังโกดเชียนปรางอัดเจี๊ยบเต้ได้ละธรรมทายเชียนปรางอัดเจี๊ยบตรองจีนน้อยมุ้ยนกนกแก่ไปเจ๊เมนเทนเต้าจองอนัตกู้แต่รถทับบิบาลนั่งเทิมปืนล้อไอ้ปุโรสบายเจ็ดปั้นแต่จองอนัตตีพรำเงียบโยมเคยยังให้ท่าบังสลับเราแค่ติดใจปนแดงเจงปีเตียสมเบงปนต่อให้มันเติมแต่ปนเตอ้อยแต่เนี่ยนะเฮียนในเย่ปังฮะปฏิเชียนเย่กาปิดเปลืองปรุงแดนปรีเชอร์ในเย่เปลืองฉบับจอดกีทำมือเงยเปรมหักซักจับดักกุบโดยฉะนั้นปีมวยอนัตต์มวยอนัตต์คณะปะยี่ชุนอดบานแก่ครูหน่อยคลายลอยเชียนเนี่ยเดินเนื้อมล้อนคณะปะล้อเด้อาตรองจุ่มนึกนี่ให้แต่ธรรมธาเนี่ยต่อโจรุ่มปอชนอดขนมอนัตต์ปีปวนดับผมใบเสมอหนึ่งต่อโจรุ่มแบบพลายยังสมยงมีตากรมแต่โจรมที่มุ่ยบ้านชนนกนองอนาตีดอกในตีปมุ่ยปืนดอกปมใบนี้อันเนียนเนียงเกตการบ้านอันตรายเชียเต้กี่อัดโจรมเนียงเกตการเชียก็กี่อัดโจรมปนตุบสถานกาก็บานบัดจอลเฮียเนี่ยเดลเต่ารีบจำกะบ้านชนนกหนึ่งเนี่ยเป็นชดปวดรุดคือมนุษย์ตะมุ่ยก็โจรบ้านเชียมนุษย์รบกันนักปราบยิจวนเนียงเกตการเชียมนุษย์รบกันนักปราบยิจวนเฮียกี่เป็นจุนยุบไปจวนกัมปิเชียซอซอยโยกอรบหุ่นมันนี้ก็เชียมนุษย์รบกันนักปราบยิจวนตาเมียนเนี่ยนามุ้ยเดลเจียตมนางอ้อยใส่ได้ใครทโนตมนางอ้อยเพียบเติมเต้าหนึ่งเทียนเนี่ยชันเตี้ยสำหรับชนรบปุโรดได้นั่งบ่ยืนเมียนเนี่ยตมนางอ้อยเพียบเติมเต้าอยู่เดือดทั่วหนึ่งเทียนเนี่ยอมปีนิรันตระเพียบในการเรือสำหรับชนรหนึ่งเพียบเติมเต้านี่สำหรับชนรบยืนแต่ยืนตะบ้าบานไปเยอะเอ้ยเนี่ยนาเนี่ยเฮียนปังฮังกาปืดทางสำหรับชนรบยืนตะบ้านกีรบปืดประกอบเนี่ยนาเดลไอปังฮังยืนบานทางสำหรับชนรบยืนตะบ้านบ่โจลตะขนงเฮ็ดชนรยุดแต่ทั่วมุ้ยให้ตมนางอ้อยชันเตี้ยยืนตมนางอ้อยจุกเวสนาจีรบยืนไว้อ่อนเมียนโดยฉะนั้นตอนนี้เฮ้ยมันเมียนเติมเต้มันเมียนจุ่มเรือกนักปะนิยุบายสำหรับยืนตีรุปนอเต้ยืงก็มันเมียนเนี่ยตำนางเดลเฮียนเทียนเนียท่าสันเลชนรบยืงเต้าบานตีเรือเติมเต้าให้กีเทียนเนียท่ากาเปี้ยชันเตี่ยมาปุยยืงแต่ก่อนนี้ให้ได้ยืงอัดกู้ตะบะชนรบจันทร์ดันปูขณะเอาคนฟ้องโดยฟ้องบานรีบรอบปีกรบจำนวนจังอ่อนนั่งหายกะฮามเป็นแต่บอกชาวอยู่เป็นอังการดาซาโดยปองบานเรียบร้อยมันยังจำนวนซาเจฮัดพอลนั่งอะไรนั่งจะกนาจองจอบเนี่ยสนับฟีคากับองทมลงวิบอลมวยซันดาซาเนี่ยเนี่ยจอบมาฉลานมาจิตสู้ลงวิบอลบาทลาบานจิตสู้บาทจิตสู้สมใจในโลกว่ะน่าจิตสู้เพื่อสกายายสายพันธุ์คุ้มหมดว่าผมตึงและเช่นเช่นขณะในขนมแข่งของท้องให้มีเนื้อไปเชี่ยวโปรตุนหาคงเชี่ยวโปรตุเกสกับอีกคอนั้นก็มีจำนวนชาติให้บ่อยผู้คนของบางพอมีจังงานนั้นก็งานสมบูรณ์มาตามเนี่ยต่างพอที่มุ้ยก็จังสู้ท่าเข้าใจบอชนาวไทยโดยเฉพาะมีเนื้อหนักปั้นไปช่างโชว์รูมก็
มันจะชั่งนู้นทมทมประเทศทมทมหรือก็องค์การอันตรายทมทมให้ในสถาบันโลกไปจังหวัดดังก็ดังกระปุกเนี่ยต้องเอาให้นักอาเจียชูประเทศขมายเอาเนี่ยเศรษฐกิจเอาเนี่ยอัตราการอ๋อให้นักตุ้งเติมที่มีในทางผู้คนนักอาเจียชูประเทศขมายเอาเนี่ยเพื่อที่จะมาบ้านเขาผู้คือมันมีอย่างนั้นการอย่างน่าเลยบริษัทบริษัทนั้นเอาเนี่ยขณะปะสุขุสิทธิ์ในที่ก็สู้ท่าบริษัทที่มีอย่างนั้นการดูจีน ปกติแล้วดังคริสต์มันจะมาก็ทำเนี่ยตอนทำเสร็จเลยมันยังตั้งมีอยู่พอประปรวยสิเนี่ยแต่ประชีกาสโกประชีกตันนุ่นมันมองได้ยากหรอคนเป็นคนคนเดิมเป็นกายส่งชมที่เดิมส่งชมเดิมเป็นกายส่งชมที่เดิมส่งเอาเนี่ยตำนานเราไทยบ้านเราก็ชวนเพื่อนน้องอ่ะการไม่ได้ขึ้นสู้เรื่องของผู้คนนั่งให้เยอะก็ถ้าเอาเนี่ยตำนานเพียงมากถ้าบ้าโชว์มาเป็นการเนี่ยสลับชีวิตให้พ่อเหมือนเดิมก็ดังเนี่ยตึงตึงตึงสองข้างสองคนสองคน ทางอย่างเงี้ยก็จีเยี่ยมแต่ต้องทำนาราธาบาลจานใบปันตายมันเมียนการทางการเอาไปจูรมเทบาปันตายยังในบานสัมผีบาคลักคลักคือจมโปตาเนี่ยนอมเปียบบอกขนาดปากกามนายบาเยอะยันจีเยี่ยมมันทายเพียดดำใบมาบอสไลน์เอาไว้จะลบบันสูมาดาฟองแต่ต้องสำนวนปีชนะยอบบอลลบอีบอลนะฮะบองเฮียเคยยังไม่ได้กันนะที่มุ้ยก็สู้เรื่องปฏิมาไม่ได้กันนะเมียนเป็นจูนเนี่ยเกิดการหรือปตอการเกิดโตที่หรืออัตมา เมื่อเคยทาปฏิมาไม่ได้มิจฉาจำนวนโอ้มิจฉาจำนวนเลยไม่ช่วยเด็ดอัตกระบาดเจ้าเลยมิจฉาจำนวนกี่บ้านดอกลุ่นรุ่ยตั้งปีคร้อยการเมืองคณะปะสังกุลเชียดดอกปมมุ้ยวิจิกาปีเปิลดอกปมเปิลกี่บ้านดอกลุ่นให้เฮ้ยสหกุมอรบเดลเจียปรับพบจำนวนเศรษฐกิจสำหรับปริญญาจากกัมพูชีคือกี่บ้านดอกจำนวนเช่นปีโกโจบารุ่ยบ้านได้ตลอดจนมาหมดเนาะซอลตามหาหมดเช่นเฮ้ยสมเย็นโยมิตาชีเรตา รัวกาเซปกุมาเมจเชนคือเชื่อเรื่องโรงครัวสำหรับเจียดกาเซปกุมาเมจเชนปีตัวสวดหกพรำดอกเจ็ดพรำเตยเจียดยิงโรงกาขมาโรงกาเกินเรียมให้หนึ่งโรงกาปลายปุ๋ยซาหนึ่งโรงครัวปันหน้ายิงโรงครัวทมนะให้มหาเมจเชนประกอบตะกี้เหมือนเดลบอกบังขมเอจอลกับปันตะกี้บานพอลประโยชน์กี่ยิงปวดรถยิงสลับปวดรถกี่หัวโจลกันให้ได้ยิงมือเคยทาเจียนสมองหนึ่งยิงบังจงเงินตัวสุดที่ปีบอกเลยบอลเหมือนตาเมื่อกี้ดอกไอ้จะไปปักปอลอย่างไม่ จำพวกเจ็บปวดมามือเคยทาพอลปะปวลเวียนโดยตัวจำพวกปวดขมีปีปลัวแต่ธรรมดาพอลปะปวลปัวเนื่องผลิตผลวิญญาณเพื่อนเบจึงไอเซนเซนโจลตะสักกุมรบคือมันช่วยอ้อยกรรมกอกรรมการนี้แปดเสมือนเนี่ยเมียนกลางเงียเถอะให้ปกติเมียนกลางเงียเถอะเกิดอาเจียดมเล็กนั่นปัญหาจิ้วเพียบครูซาโนไอจูนอบดายสียาก็ปนแต่พอลปะปวลนี่ มันเมนปะปวลกรอยปะชนเตคือบานปะปวลตังปีกรอยการเรียกคณะปะสังกุลเชียดให้สมเย็นโยมมีตาเครียบอ้อยบานบาธารวลกาปะปวลปัญหาเศรษฐกิจโดยกาดะตุนกรรมระบอบปฏิมหามนายนุ่งมิจฉาชุมนุ้ยมันเมนเจียตังเวอร์เขาโกงระบอบเนี่ยปีเจติดไตเต้เนี่ยปีเจติดไตบานสนาต่อการเดทเรียกรัฐปีบาล มาดองให้มาดองติดโซมอยวิลมโรกาจ่อจ้าโซมอยปนอลคณะปะเดลเชียตำนางอยปุรุษระบอบปุรุษวิ่งปันใต้รถทับบ้านอัดได้บานสนับชันเตี้ยปุรุษอัดได้บานสนับกาจ่อจ้าหนึ่งวิลมโรกาเย่เคลียร์นงเนียมขมายหนึ่งขมายดำใบกาเปียพอลประโยชน์ขมายได้รถทับบ้านอัดได้เมียนบำนองจังเทวิงจังเต้มันเตรมแต่ปนอลรถทับบ้านปลอมมาดอลชันเตี้ยปุรุษคือคณะปะสังกุลเชียท่าบานสลับปันใต้เรื่องได้อ้อจ้าอ้อจ้า ยึงมันนึกสมานดอลครอยปีคณะปะปิจิชวนเข้าคณะปะสังครูเชียร์ถักมอยปอนแต่สมารได้รบสนะปะสังครูเชียร์ลงอ้อยคณะปะปิจิชวนคลายกรุ๊ปปิลมันเตรมแต่คลายสมอลคณะปะสังครูเชียร์ปนอได้อ้อยแต่เนี่ยนะประสัญญาเลยกุมปืนละไตตะการคือคณะปะปิจิชวนขังจับกีให้บัตรสั้นเชียร์ลื้อสันเลงรบลูกซอมเดืองสีแดงเหมือนเมียนตู้นิตีคล้องคณะปะเอ้ยบันติกซอกเกิดบานเลียเลงตั้งปีมุ่นดมเลียคณะปะกอรถทับปีบานหนึ่งตลาดกาจับเดิมประเดิมซอมเดืองสีโดยฉะนั้นเมียนในถาคณ
ពីព្រោះវាអត់មានគូប្រកួតហ៊ុនសែនបន្តដំណើរទៅបោះឆ្នោតទៅមាននរណានឹងទៅប្រកួតជាមួយលោកទៀតព្រោះត្រីមកតាពីង
ลูกบายมีเองจับมีเองกัดกระกอมีเองถ้าเมียนาเกิดจุยบายพ้องเมียนาเกิดจุยจับพ้องเช่นส้มลูนยุโรปไตรพี่ยำบายไตรมาตะเพียงนั่งลูนเองจ้อเจ้าอุติห่อเช่นให้ได้บรรจับบะพุยคลายอ้อคลายเมียนเนี่ยนาตะกันเดิมไตรนกนองตะเพียงคลายอ้อบะเต้ก็ปนเต้สมาระได้ในยุบายบอกกันนะปะสังกูจีบเทวอยหุ่นเซนพี่ให้เทวอยกันนะปะเยจวนนั้นจับเดิมโรวิธีกรุบยางเราโหดดันเมียนการรึตบัดมันอ้อยไปเชียปรวดเป็นเจงมัดเตะตามบันไดสังคุมเรื่องปัญหาตบชนอดให้รถทับไปบ้านบ้านเพื่อการสหการขณีเรียงกระทรวงใบกระทรวงปืนเมียนกระทรวงในมหาไตกระทรวงมหาไตให้นั่นกระทรวงไปสินีดำไปตามด้านมือการเป็นเจงมัดเตะระบบปรวดต้องอ้อนนี่ให้ได้ธรรมธาบสันเชียงเงียบโยมเน่าโชว์จมุ่ยนั่งกระนาปะสังกูเชียดยื่นนั่งบันไดกูหล่อคืออันตรายเชียดถ้าประกอบนักนองจัดการตีทนายตีบุญรหดดอลทนายตีผมใบมิถุนาอันไหนผมใบมิถุนานี่ถ้าบานเต้าเธอกรรมศึกษาองค์การสามจีเจียดให้ถ้าบานจูบประเทียนคณะกรรมการสิทธิมนุษย์รบสตรีอันตรายเจียดไอพียูถ้าบานในเย่จมวยหนึ่งเนี่ยใส่ประเทียนโดยเพื่อเจียเลี่ยกันนะเอกชนท่าเนี่ยใส่เตะปั่งฮะนักนองปฏิกรรมปิจิคณะกรรมการวันเนี่ยใส่เราเป็นต่อการเงี้ยช่วยกรรมปิจิได้หรือเต้เกิดบ้านในเยจมุ่ยธรรมะโดยใครท้าปุ่ยยื่นกับปุ่งดัดได้โดยประยุทธ์นาการสุพีอันตรายจิตให้ปุ่งเกิดเจตนางเรียยื่นขนมเนียมเจตนางเรียโดยแค่ยื่นบอกบองโจลได้โดยชนะเมียนในท้าปัญหาในกาโจรุ่มหรือว่าอันตรายจิตจะได้บอกบองแม่โจลได้จุ่มน้อยได้รอผมพอดส้มอ้อยเงียบโยมต้องออกนี้โชว์จุ่มโฮในจมุ่ยหนึ่งอันตรายจิตโชว์จุ่มโฮจมุ่ยหนึ่งอันตรายจิตคือมันเต้าปัชโนดเธอเปียกกาดำใบบานได้กู้บาสันเจียปูรถยื่นกันลาปฏิโจรุ่มปัชโนดแต่ให้อ้อยอันตรายจิตที่ช่วยยื่นหรือไม่มันเติมแต่ที่ช่วยบานแต่ยื่นผมปะสมาร์ได้ยื่นผมปัดตำเนียตำนองลอยจมุ่ยอันตรายจิตดำใบบานตำเนียตำนองลอยเต้าเธอเปียกกาจังพอลปะเปื้อนเวียนเมียนให้โยมปันเต้เหมือนเมียนเมียนโดยสารเนี่ยปัจจัยติดไตพอลปะเปื้อนได้เกิดเรื่องบัดบองเศรษฐกิจเหม็นโดยสายยื่นเต้กู้โดยสารรถทับปีบาลเดลบาลเรื่องมันพร้อมเงี้ยมรีบจอมกะบอชนอดโดยเสรีตรมตรอยู่ตัวดำใบปลอหลอกกะอ้อยอันตรายเชียดติบะทวีเศรษฐกิจช่วยเชียดยื่นไปโรงงานนี่ปูรถบานรองครัวจิ้มเปี้ยลุยเกย์ชรานาแต่ให้เหม็นโดยสารคณะปะประชังเต้คณะปะประชังบานช่วยจุ่มรุ่งอ้อยรถทับปีบาลอันน้ำมัดพระแค่อาปะปารมาอ้อยบานกรรมกอกรรมการนี้รูปบานตรมตรอยู่ตัวสมัยมือทักร้อยปีเมียนกาโจรุ่มสกังรบคณะปะประชังยิงไอ้ยัยไปหาปรุงแดนบานยิงไอ้ยัยไปหาปรีเชอร์บานยิงไอ้จุ่มรุ่งอ้อยรถทับปีบาลเธอกายโยชตุดาอันน้ำมัดจิบพระแค่อาปะปารมาควันแตกีออกเธอเพลียมเต้ปุ๋ยปลวกบางทีเธอเพลียมกี่คล้ายไปเชียบรถมือโมเคยท้ายเชียสนะได้บอกกันนะปะซองครูเชียดโดยชนะคือดุมเลี้ยกันนะปะซองครูเชียดกี่อาณาจักรคังครอยและเบ็ดสดซาชนะครับเอาคนฟองจังจอบและสลับยืนมือรูปกีปิคาดบัตรบองโลกแชมป์บ่าสมจริงหรือบ่าแต่ทางที่สู้บองทีก็นั่งเรียนตัวบัจจุนตุ้งใจชนะบ่าสมน่าจังเรียนรู้สู่บัจจุนบุญรู้สู่ท่าไปบอชนาทนะครับไปบอชนาทยังอาการตกบ่อโดยหายไปบ่อรู้ใส่เกลือใบคือไอเหลวตัวใบไม่ใบชาวประกันเยอะนะบัจจุนบาทให้ธนาสู่ท่ายังเรียนโตอดบาทแต่ไม่ยังเรียนรู้ตัวนั้นหรอมาเอาคุณมาเอาบาทเอาคุณในตรังโดยธรรมนุษย์ไปข้างเดิมสถิตหนึ่งกระทำปกติเรื่องตบชนอดเชียสถิตเรื่องการสำไรจัดจุเวสนาหรือบอเชียสามุ้ยเชียกระทำปกติปันแต่สำหรับไอเล่าใบยืงประกระทำปกติดำใบชื่อหรือโรมีเดิมเนิมหล่อยืงประกระทำปกติยืงเมียนจุ่มรือให้เรายืงอันเมียนจุ่มรือตลอดมาวิ่งเรื่องสถิตเนี่ยเดลโมตามดานเยียยีจอดประกันยืงขนงกาเดลบันแต่จุรุมบอชนอดให้จอดทารมลุจบับโยเมตรานาหมดอะเพื่อเมียนเมตราตามเมียนเมตรานามุ่ยขนมฉบับบอชนอตหนึ่งฉบับกลมปูนหรือบอเชียคือฉบับรุธาธมนุ่ยในบานเจงธาเนนามุนบานตบอชนอตไอโรงครัวตามเมียนเมตรานามุ่ยเดลยัยนครนงมุจีในนครนงเมตรามุ่ยหาดูหนูเวียดเมียนได้ใช้ให้บานธรรมคือธาส้มเย็ดย่อมมีตากลมปลุยบรมกลมฟอลไปเรื่องกิจจอดประกันเรื่องการจอดประกันหนึ่งการปนแดงเจงปีเตี้ยสมแบงมันเม้นเติมแต่การตบอชนอตแต่มุ่ยมุกปนเต้ส้มใบแต่ยื่นการเปียได้ยื่นก็กิจจอดประกันธาปุอาเดตปุปะเดือดเปื้อนึ่งกี้จอดประกันทารุมรูปยกรรมสิทธิ์ใดระบอเรือปันแต่เทียบพิษใดระบอหยิงกี้จอดยิงรุ่ยบัตรให้เม้นเติมแต่กะระในบอชนอดมุยเตวิธีได้ละอตีมวยก้มเปียหิกามันเองถ้าเราใช้เชือกปันดานอุตหะขนองมาคุ้มเมียนปรำปมุยภูมิหรือดับภูมิ
ត្រូវមានភាពក្លាហានសូមកុំបណ្តេញបណ្តោយអោយជន់ផ្ដាច់ការសម្លាប់យើងបន្តដោយសម័យប្រល័យពូជសាសន៍សម័យប្រល័យពូជសាសន៍គ្រាន់តែយុវជនម្នាក់មានធាងធ្នត់មកធាងកំបិតមួយយើងព្រមឈរតន្រង់ជួគ្នារៀបរយអោយទីប្រើអំពងរស័យវ័យក្បាលឥឡូវក្នុងរដ្ឋាភិបាលរបស់ហ៊ុនសែនសង្ហើយនៅប្រើគុណរស័យដូចគ្នាតា เราประมาทยืงกฎระไซโดยเนี่ยตาให้มันต้องประมาทยืงกฎระไซได้ถัดทมิงยืงได้ไอ้ตมปีอาหารบ้านจังไว้ปมบะติดเนี่ยอายุตัวสมบัติได้ยืนโยมตาชีวิตเราบ่ยืงรู้เชียบบ้านยืงไอ้ยังเช่นชีวิตบ้านคือโดยสามเมียนทมิงดำไปตมปีอาหารดำเมียนชีเชียบให้ตัวตัวบ้านรู้เชียบไงกรวนตัดเนี่ยจังไงเรศาทมิงเนี่ยตุกจังปมบะทมิงเนี่ยเดี๋ยวรถทับไปบ้านรู้เชียบนี่สมองกรงนั่นนะกรวนตัดทมิงมวยมันจังตุกเดี๋ยวจังไว้ปมบะเนี่ยจอเดี๋ยวจังสมัยปวดปว
ងខ្លួនតែមែនទេដូច្នេះដើម្បីទប់ទល់នឹងអំពើយងខ្លួនដែលចង់ប្រមាថសូមបីតែធ្មេញទុកពំពីអាហាររបស់យើងក៏គេចង់កាច់ដែរសូមមេត្តាចងបណ្ដាញចងដោយរួចលាក់ព្យាយាមធ្វើកិច្ចការសម្ងាត់ខ្សឹបពីមឺនមួយទៅមឺនមួយធ្វើខ្សឹបនេះមានឯកពលណាស់អាត្មាឬឧទាហរណ៍រឿងមួយរឿងក្នុងសម័យពពុទ្ធមានពួកណែណែមហារាជជាច្រើនដែលអង្គុយខ្សឹបគ្នាអង្គុយខ្សឹបគ្នាចោះឡើងចោះឡើងស្ដាច់ភីស្ដាច់ភីក្រែងមនុស្សទាំងអស់គ្នានឹងអង្គុយខ្សឹបគ្នាធ្វើរដ្ឋបហាទលាក់ព្រះមហាក្សត្រធ្វើរដ្ឋបហារាជបល្ល័ង្កហើយក្រំតែឃើញអាមាត្យនៅក្នុងវៀងនឹងចាប់ផ្ដើមខ្សឹបគ្នាព្រះមហាក្សត្រភីអញ្ចឹងឥឡូវដើម្បីឲ្យពួកជួនបដិការភីប្រជាពលរដ្ឋត្រូវដើរទូនីតិសកម្មតទៀតខ្សឹបគ្នាតទៅទៀតដោយរឿងសម័យពពុទ្ធអញ្ចឹងពីលែងមានពលរដ្ឋពីលែងមានអាមាត្យនៅក្នុងវៀងចាប់ផ្ដើមខ្សឹបគ្នាពីរឿងមិនល្អរបស់ព្រះមហាក្សត្រមហាក្សត្រលោកឃើញទៅជុំអាត្មាឯងជាមហាក្សត្រប្រហែលជាបានធ្វើរឿងខុសឆ្គងដាក់ហើយរៀបក្នុងនគររបស់អាត្មាឯងហើយបានទៅតនេះឃើញគេខ្សឹបទៅតនោះឃើញគេខ្សឹបហើយជំនន់នោះខ្សឹបហើយគេទៀតដែរប៉ុន្តែអត់មានលឺអីទាំងអស់ហើយអត់មានភាសាអីទៀតក្រិនតែយកមិត្តទៅដាក់នឹងតិចហើយធ្វើមិត្តជីប្អូនអញ្ចឹងទៅនាំគ្នាធៀបដែរអញ្ចឹងមានន័យថារឿងនឹងត្រូវហើយប៉ុន្តែអត់មានភាសាអីទាំងអស់យើងសម្រាប់ពីលនេះមិនប្របាក់បង្ហាញអ្នកណាទេយើងមាននិយាយការពិតប៉ុន្តែជាយមតខ្សឹបជាយមតខ្សឹបជាមួយនឹងពុរុតពីភូមិមួយទៅភូមិមួយដើម្បីឲ្យពួកគាត់មានចំហរឿងមឹមហើយបើគាត់មានចំហរឿងមឹមយើងមានគ្នាពេញមកភូមិធ្វើពីកាយជាមួយយើងមានគ្នាហើយថ្មាជឿថារដ្ឋាភិបាលអត់ទិនបានមានលទ្ធភាពធ្វើពន្ធនាគារដាក់ពលរដ្ឋខ្មែរមកប្រទេសទេសូមញាតិញោមមេត្តាបង្ហាញជំហរបើមួយពីរគេមានគុកដាក់ប៉ុន្តែបើសិនជាញាតិញោមមានជំហរមួយប្រទេសតើរកគុកឯណាបានដាក់ហើយតើពួកជនផ្ដាច់ការនៅហ៊ានធ្វើអំពើយងក្នុងសហវព្រីផ្សៃយកជាតិសាសន៍ខ្លួនឯងមួយប្រទេសទៅធ្វើប្រឡាយពូជសាសន៍ទេបើសិនជាពួកគាត់ហ៊ានយកពួកយើងចាប់ពី500លាក់ឡើងលើទៅដាក់គុកឬក៏សម្លាប់យើងចាប់ពី100លាក់ឡើងលើយើងមើលឃើញថាការពាក្យលីរបស់យើង100លាក់ប្រកាសជាគង់ដីនិងទ្រព្យសម្បត្តិជាតិរបស់យើងហើយពួកអ្នកសម្លាប់យើងទាំងអស់ខ្សែនិងរាជវង្សរបស់គេត្រកូលរបស់គេប្រកាសជាខ្លាយទៅជាអក្រិតជនក្នុងប្រវត្តិសាស្ត្រហើយតឡាការអន្តរជាតិដោយអាត្មាបានទៅចូលរួមស្ដាប់នឹងប្រទេសយូហ្គោស្លាវីហើយនឹងប្រទេសរ៉ូម៉ែនដាអាត្មាចូលនៅអង្គការសហជីវជាតិកាលពីថ្ងៃមុនគឺគេបន្តដំណើរគេចាប់8នាក់ហើយប៉ុន្តែអត់គ្រប់គេត្រូវចាប់បន្ថែមទៀតអញ្ចឹងដើម្បីឲ្យពួកអ្នកដឹកនាំកណ្ដាលបច្ចុប្បន្នខ្លាយទៅជាអ្នកបម្រើយើងគ្រប់ប្រកបហើយយើងត្រូវរុញស្ថានភាពនឹងឲ្យដល់ដំណាក់កាលបើយើងមិនរុញឲ្យដល់ដំណាក់កាលគេនៅវិរៈជនប៉ុន្តែបើយើងរុញដល់ដំណាក់កាលគេខ្លាយជាអក្រិតជនអរគុណបងសូមជួបអ្នកស្ដាប់យើងចាំក្រោយមួយរូបគេបាទលោកសំបោពីភ្នំពេញសូមសង្ខេបចំនួនដែរបងបាទដល់សាននឹងទីនៅសល់ខ្លាយសំចេញយ៉ាងជំនឿអូលោកស្រីបាទសុំគេបាទអង្គសាសនាសុំសួរថាចេះបើថាដែលមេបៈហ្នឹងក្បត់ជាតិចិត្តជាតិរដ្ឋហ្នឹងអ្នកក្បត់ជាតិអីដែលបានទៅទម្លាក់រំលាយដែលពជាតិរដ្ឋទាំងអស់នេះហើយគុំសង្ឃឹមបណ្ឌិតបញ្ញវន្តដែលវន្តកខ្លួនឯងទៅទៅត្រោទៅកាន់ជាមេបៈខ្លែងស្រាប់បកកម្មណាស់ហ្នឹងណាកណាទៅមកពីខែទេគឺអត់មានអ្នកណាគេទៅទេគឺយើងបោះឆ្នោតហ្នឹងសង្ឃឹមទៅជាជាទៅគុំថាអរញើដើរផ្សព្វផ្សាយឲ្យគេកណាទៅទទួលអស្ចិគេគ្រូសាតលីបានអាមេដៃហើយឲ្យទៅឲ្យយើងជឿទៀងនៅស្អីបោះឆ្នោតលើស្អីណាដែលថាកណាថាមានចិត្តខ្លួនឯងចាហ្នឹងចាំបាច់មកមកជួយនាំពីយើងបោះឆ្នោត
มาชนะได้ก็มาเตือนได้จิตมาชนะเขาจะตุ่มเตะเมย์ใบเอาเนี่ยสำหรับครูซาเปียรีนั่งใบกรอนเรียนเลยขมายไอ้เสื้อซักเทินั่งเทดำใบติดยาวเชื่อมไอ้รู้ก็ดำใบติดยาวติดยาวเชื่อมไอ้รู้ก็ดำใบติดยาวตลอดหม้อดำใบติดยาวตลอดไอ้ดีเยี่ยงไอ้ไอ้ก็มันเตือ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 
ផលប្រយោជន៍អីដល់សម្រាប់ដែលពជាប្រវត្តយើងទាំងអស់គ្នាអរគុណអរគុណសម្រាប់បានសនជ័យអរគុណខ្ញុំស្រីជំនួយនេះលោកអមែនទេបើសិនជាយើងអត្តបុគ្គលប៉ុនខ្ញុំមិញបានលើកពីពួកបញ្ញវន្តវិញក៏អាត្មាមើលឃើញថានិថាស៊ីក្លូក្តីរួមមកទូក្តីពួកគាត់មានចំហោះច្បាស់នឹងជាតិប៉ុន្តែហេតុអីបានពួកបញ្ញវន្តដែលជាក្តីសង្ឃឹមរបស់ជាតិបែរទៅជាទៅចូលរួមពង្រួបកិច្ចឲ្យគេ ដោយអាត្មាលើកខាងដើមវាអត់មានតំណាងអយសេចក្តីល្អនឹងភាពត្រឹមត្រូវក្នុងការរត់ដំណែងឆ្នោតយើងតបតើអីហើយវិលមកលើថាតើបើយើងពាក្យហិការទៅយើងបានអីចំណុចទី1ដែលយើងបានពីការធ្វើពាក្យការគឺយើងឈរនៅជាមួយនឹងផលប្រយោជន៍ជាតិចំណុចទី2ដែលយើងបានគឺយើងបានសហការជាមួយនឹងអន្តរជាតិដែលគេកំពុងតែរៀបចំជាពិសេសសហរដ្ឋអាមេរិកបានរៀបចំច្បាប់ ហ៥ពំពឺលហ៥៤ដើម្បីដាក់ទណ្ឌកម្មដល់ពួកជនផ្ដាច់ការជំនួយទី៣គឺក្នុងនាមជាពលរដ្ឋខ្មែរបានបង្ហាញចង្ហោសាមគ្គីចាប់ដៃជាមួយនឹងអន្តរជាតិដើម្បីការពារទឹកដីចំណុចទី៤គឺពួកយើងក្នុងនាមជាពលរដ្ឋខ្មែរមិនខ្ចីធ្វើខ្លួនជាអ្នកទទួលថ្មបាក់ដែលពួកផ្ដាច់ការបានសម្រេចហើយចំណុចទី៥ញាតញោមបានបំពេញកាតព្វកិច្ចក្នុងនាមជាពលរដ្ឋដើម្បីធ្វើពហិការមិនទទួលយកជនផ្ដាច់ការទាំងឡាយណាដែលដឹកនាំប្រ
dương hai mình bán đừng sọt đừng túc mà lứa pro chia pro được bọc lồn chứ nói mùi tết đại dương bán cứ dương ai cho rùm sọt rùm túc cho mùi nâng nẹp bởi chia tiếp tay để trâu bán kỳ chốt thay chế chuôn của bọt chết bờ săn tè cả nạp bạc sân cổ chết nẹp đỡ nâm cả nạp bạc sân cổ chết chia chuôn của bọt chết nẹp khơm trô cả nạp bạc sân cổ chết chiêng bay liên nẹp có chia chuôn của bọt chết đề đôi chân này dương chiêng bay liên nẹp trâu bán kỳ chốt bạc ăn thay chia chuôn của bọt chết ta cầm sạc hai chia chuôn rùm cổ rư co mà nước bay liên nẹp chia chuôn rùm cổ đôi chân này dương ta ọc nẹp tiếng nhôm nâng ạt ma trâu bán kỳ chốt thay chia chuôn của bọt chết phần tế dương mình tươn bàn tổng quy nó không sắp phía, bà bà vệ tư ca sắp phía đâm bây án mà chấp áp đoàn sinh chết ở chuôn bò tì tê. Nghĩa tiếng lai nát đầy bà vi miên rớt sắp phía, hai thơ vệ tư ca sắp phía đâm bây bằng cấp chấp áp sinh chết bà lôi bò tì, bụ nụ tê đèl chia chuôn của bò chết dương tự ọc nế, mình mến chia chuôn của bò chết đâm bây thì nế thả bụi dương mình mến chia chuôn của bò chết, thằng ai mà phì bùm bùn cả cả đá. Đại khát tuệ hì ca mân tạo bò cho nó đâm bấy rịa xa tầm lấy chiếc xa dưỡng đôi thầm ăn rượu khẳng rộng của ông. Còn chân phá ông, cả nà mến xin lỗi trong chân phá ông chân chết nạc bánh tay đã xa nơi tì bàn đo nơi tì mình chọc hay. Cả nà xô mạc con phá ông hay xô mạc phái tốt đo prê mật nè xa xin chân rạch ọ đã trong xô mềm mên ọ cát xô. Tô bực công xô mạc kì bì bì xô mạc con phá ông chết mây bóng kết bà. Ô xa tụ.